أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކު މިއަދުވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް ވަރަށްވެސް ގިނަ ގުނަ. އެ ނިޢުމަތްތައް އަޅުގަނޑުމެން ގުނާ އަދަދު ކުރަން އުޅުނު ކަމުގަ ވިޔަސް، އެއީ އަޅުގަނޑުމެންނަށް ނުކުރެވޭނެ ކަމެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަޔާންކޮށްދެއްވާފަ. وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުންނަށް އެ ދެއްވާފައިވާ ނިޢުމަތްތައް ގުނާ އަދަދު ކުރަން އުޅުނު ކަމުގަ ވިޔަސް، ތިޔަބައިމީހުންނަށް އެކަން ނުވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާޔަށް ދެއްވާފައިވާ މި ގިނަގުނަ ވެގެންވާ ނިޢުމަތްތަކުގެ ތެރެއިން ހިމެނިގެންދާ ވަރަށްވެސް މަތިވެރި މުހިއްމު އެއް ނިޢުމަތެއް މުދާވެރިކަމާ ރިޒްޤަކީ. އަދި އެ ރިޒްޤަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފައިވާ ކޮންމެ އެއްޗަކަށްވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާ މަތިވެރިވެގެންވާ ނިޢުމަތެއް. އެ ނިޢުމަތް ހޯދުމަށްޓަކާ މި ބިންމަތީގަ އެއްވެސް އެއްޗެއް މަސައްކަތް ނުކުރާ ނުހުރޭ. އެންމެ ކުޑަމިނުން ދޫނި ސޫފާ ސުއިއްޕަށް ދާންދެން އެ ނިޢުމަތް ހޯދުމަށްޓަކާ މަސައްކަތްކުރޭ. އެތަކެތިވެސް އޭގެ ހާލީގާ ނޯވެ، ހެނދުނު އެ ހާލީން ތެދުވެ ގޮސް، އެ ރިޒްޤު ހޯދުމަށް މަސައްކަތްކޮށް، އެނބުރި ބަނޑުފުރާ އަންނަކަމީ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ފެންނަމުންދާ ހަގީގަތެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވާފާ މިވަނީ، އެ ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝުކުރުވެރިވޭތޯ އިމްތިޙާނު ކުރުމަށްޓަކާ. އާދެ، އެއީ ﷲގެ މުދާ. ﷲ އެ މުދާ އެ އަޅުތަކުންނަށް ދެއްވީ މިދެންނެވި ފަދައިން ޝުކުރުވެރިވޭތޯ ނުވަތަ ކުފުރުވެރިވޭތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، وَأَمْدَدْنَاكُمْ بِأَمْوَالٍ وَبَنِينَ. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާމީހުންނަށް މުދަލާ ދަރީން ދެއްވީމޭ. އެހެން އާޔަތެއްގަ މި ބަޔާން ކުރައްވަނީ، وَكَأَيِّن مِّن دَابَّةٍ لَا تَحْمِلُ رِزْقَهَا. މި ބިންމަތީގަ އެއްވެސް ދާއްބައެއް، ދިރިހުރި އެއްވެސް އެއްޗެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެއްޗަކަށް ރިޒްޤު ނުދެއްވާ ހަމަ އެކައްޗެއްވެސް ނުވޭ. اللَّهُ يَرْزُقُهَا وَإِيَّاكُمْ. އެއަށްވެސް އަދި ތިޔަބައިމީހުންނަށްވެސް ރިޒްޤު ދެއްވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެމަ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، ހުރިހާ އެއްޗަކަށްވެސް ރިޒްޤު ދެއްވާ އައްރައްޒާޤް، އެ ރިޒްޤު ދެއްވުމުގެ އެ ސިފަ ލިބިވޮޑިގެންވާ ވެރިފަރާތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. އެހެން އާޔަތެއްގަ ﷲ މި ބަޔާން ކުރައްވަނީ، لَئِن شَكَرْتُمْ لَأَزِيدَنَّكُمْ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ. އާދެ، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް މި ނިޢުމަތްތައް މި ދެއްވީ ޝުކުރުވެރިވޭތޯ. ޝުކުރުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އިތުރުކޮށްދެއްވާނަމޭ. އެޔަށް ކުފުރުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ނިޢުމަތުގެ ބޭނުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ގޮތުގަ ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، އެއިލާހުގެ ޢަޛާބު ގަދަފަދަވެގެން ވާކަން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާފަ މި. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވާފާވާ މުދަލަށް ޝުކުރުވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ، އެއިލާހުގެ މުދާ އަޅުގަނޑުމެންނާ ޙަވާލުވެފާވާ މިވާ އަމާނާތުން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅަށްޓަކާ އަޅުގަނޑުމެން އެ ހޭދަކުރަންޖެހޭ ހޭދަކުރުން. އެހެމަ އެ ޝުކުރުވެރިވުމަށްޓަކާ ކުރަންޖެހޭ ކަމަކީ ހޭދަކުރުން. އެހެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއަދުގެ މި މައުޟޫޢަކީ ހޭދަކުރުމުގެ މުހިއްމުކަން، ހޭދަކުރުމުގެ މަތިވެރިކަން، އެކަމުގެ ހުރި ފައިދާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހޭދައެއް ބަލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ދެ ބާވަތެއް. އެއީ ވާޖިބު ހޭދަކުރުންތަކާ މުސްތަޙައްބު ހޭދަކުރުންތައް. އާދެ، ވާޖިބު ހޭދަކުރުންތަކަކީ އެއީ ތިމާގެ ނަފްސަށާ، ތިމާގެ އަނބިދަރިންގެ މައްޗަށް ތިމާ ކޮންމެހެން ކުރަންޖެހޭ ޚަރަދުތައް. އޭގެ އިތުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢުގަ އަޅުގަނޑުމެންގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާ ޒަކާތް ފަދަ ކަންކަން ހިމެނިގެން މިދަނީ. މުސްތަޙައްބުވެގެންވާ، ސުންނަތްވެގެންވާ ހޭދަކުރުންތަކަށް ބަލާފިކަމުގަ ވާނަމަ، އޭގަ ހިމެނިގެން މިދަނީ ސުންނަތް ޞަދަޤާތްތައް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކުރާ ހޭދަކުރުންތައް، ޔަތީމުންނާ، މިސްކީނުންނާ، ފަޤީރުންނާ، ހުވަފެން މީހުންނާ، އަދި ހިބާގެ ގޮތުން މީހުންނަށް ދޭ އެއްޗެއް ދިނުމާ، ހަދިޔާގެ ގޮތުގަ ދޭ ދިނުމާ، އަދި ހަމައެއާއެކުގަ ތަފާތު އެކި އެކި ހެޔޮކަންތަކަށް ގޮވާލާ މަސައްކަތްކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެދޭ ޞަދަޤާތްތަކަކީ މިދެންނެވި ސުންނަތް ޞަދަޤާތްތަކުގެ ތެރޭގަ ހިމެނިގެން ދާ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން ހޭދަކޮށްފިކަމުގަ ވާނަމަ، އެކަމުން އަޅުގަނޑުމެންނަށް ލިބެން އޮތް މަތިވެރިކަމާ، ދަރުމަޔާ، ސަވާބު ނިކަން ވިސްނަވާލައްވާ. މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ، އެންމެ ބޮޑު އެއް ނިޢުމަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ސުވަރުގެ ވައްދަވާނެކަން. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين. އުޑުތަކާ ބިންތައް ފަދަ ތަނަވަސްވެގެންވާ ސުވަރުގެއަށް ދިއުމަށްޓަކާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ފުއްސެވުން ހޯދުމަށްޓަކާ އަވަސްވެގަތުމަށް، ހެޔޮކަންތައްތަކުގަ އަވަސްވެގަތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ. أعدت للمتقين، އެ ސުވަރުގެތައް ތައްޔާރު ކުރެވިފާ މިވަނީ ތަޤްވާވެރިންނަށޭ. ދެން އެ ތަޤްވާވެރިންގެ ސިފަތަކު ތެރޭގަ ﷲ ބަޔާން ކުރައްވާފަ މިވަނީ، الذين ينفقون في السراء والضراء. އާދެ، ދަތިކަމުގެ ޙާލަތުގަވެސް، ތަނަވަސްކަމުގެ ޙާލަތުގަވެސް، އޭގެ މާނަޔަކީ ހުރިހާ ޙާލަތެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ހޭދަކުރާ ބަޔެކޭ ތަޤްވާވެރިންނަކީ. އެހެންވެ، އެ ހޭދަ ކުރާ މީހުން އާޚިރަތުގަ ޤިޔާމަތްދުވަހު އެމީހުން ތިބޭނެ ތަނަކީ ސުވަރުގެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ބަޔާން ކުރައްވާފާ މިވަނީ. ހަމަ އެއާއެކުގަ ނަރަކައިން ސަލާމަތްވެ، ތިމާގެ ފާފަތައް ފުހެވިގެން ދާނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން މިވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފާ ޙަދީޘް ބަސްފުޅެއްގަ މިއޮންނަނީ، اتقوا النار، ތިޔަބައިމީހުން ނަރަކަޔާ މެދުގަ ބިރުވެތިވާށޭ. އެ ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ތިޔަބައިމީހުން އުޅޭށޭ. އެ ނަރަކައިން ސަލާމަތްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަންކަމުން ތިޔަބައިމީހުން ދުރުވާށޭ. ولو بشق تمرة، ކަދުރު އޮށެއްގެ މިންވަރު ހޭދަކޮށްގެން ވިޔަސް ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެވަރު ހޭދަކޮށްގެން ވިޔަސް، ނަރަކައިން ސަލާމަތްވުމަށް މަސައްކަތް ކުރާށޭ. އެމަ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، އެވަރު ކުޑަ މިންވަރު ވެސް އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އެ ހޭދަކޮށްފިކަމުގަ ވާނަމަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ފާފަތައް ފުހެވި، އަޅުގަނޑުމެންގެ ފާފަތައް ފުހެވި، އެ ނަރަކައިން ސަލާމަތްވުމަށް މަގުފަހިވެގެން ދާކަން. އެހެން ބަސްފުޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މިވަނީ، الصدقة تطفئ الخطيئة كما يطفئ الماء النار. އާދެ، ޞަދަޤާތަކީ އޭގެ ސަބަބުން ތިމާގެ ފާފަތައް ފުހެވިގެން ދާ އެއްޗެކޭ. އެ ފާފަތައް ފުހެވިގެން ދާ ގޮތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާފާ މިވަނީ ފެނުން އަލިފާންގަނޑު އެ ނިއްވާލާ ފަދައިންނޭ. ފެން ޖަހައިފި ކަމުގަ ވާނަމަ އަލިފާންގަނޑު ހުޅުގަނޑު ނިވިގެން މިދަނީ، އަލިފާންގަނޑު ނިވިގެން މިދަނީ. އެފަދައިން ތިމާގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާ ކަމެކޭ މި ޞަދަޤާތް ކުރުމަކީ، ﷲގެ މަގުގަ ހޭދަ ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަ ކުރުމުގެ ފައިދާތަކަށް ބަލާއިރު، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލްތައް އިތުރު ކުރައްވާ. އެ ހޭދަކުރާ ހޭދަކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލްތައް އެތައް ގުނައަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރު ކުރައްވާ. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. އާދެ، ކޮންމެ ކުރާގަނޑެއްގަ 100 އޮށް އަންނަ، ހަތް ކުރާގަނޑު އަންނަ އޮށެއްގެ މިސާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްސަވާފަ މިވަނީ. އެމަ، ﷲގެ މަގުގަ ހޭދަކުރާ މީހެއްގެ މިސާލަކީ މިދެންނެވި ފަދަ އޮށެއް. އެ އޮށުން ގަސްފަޅާ، އޭގަ ގަސްފަޅާގެން މިއަންނަނީ ހަތް ކުރާގަނޑު. އެއިން ކޮންމެ ކުރާގަނޑެއްގެ 100 އޮށް ﷲ ލައްވާފާ މިވަނީ. އަދިވެސް ﷲ މި ބަޔާން ކުރައްވަނީ، "والله يضاعف لمن يشاء." ﷲ އިރާދަ ކުރައްވާ މީހަކަށް އަދި އެއަށްވުރެ ވެސް އިތުރު ކުރައްވައި. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން ހޭދަކުރާ ހޭދަކުރުމަކީ އެއީ، އަޅުގަނޑުމެންނަށް ދެއްވާ ދަރުމަޔާ ޘަވާބު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގުނަޔަކަށް އިތުރުކޮށްދެއްވާ ކަމެއްކަން މި އެނގިގެން މިދަނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަދި މިނޫން ވެސް ވަރަށް ގިނަ އާޔަތްތަކުގަ މިކަންކަން ވަނީ ބަޔާން ކުރައްވާފަ. ލޮބެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން އެ ހޭދަކުރާ ހޭދަކުރުމަކީ، އެ ހޭދަކުރާ މީހާގެ ނަފްސު ޠާހިރުވެގެންދާނެ ކަމެއް، އޭނާގެ ހިތް ސާފުވެގެންދާނެ ކަމެއް ކަމުގަ ބަޔާންވެފަ. އޭނާގެ މުދާ އިތުރުވެގެންދާނެ ކަމެއް ކަމުގަ މިވަނީ. އާފާތްތަކާ މުޞީބާތްތަކުން އެމީހަކު ސަލާމަތްވާނެ ކަމެއް ކަމުގަ ވެގެން މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފާ މިވަނީ، "خذ من أموالهم صدقة تطهرهم وتزكيهم بها." އެމީހުންގެ ނަފްސުތައް ޠާހިރު ކުރުމަށްޓަކާ، އެ ނަފްސުތައް ޠާހިރުކޮށް، އެ މުދާ ޠާހިރުކޮށް، މުދަލުގެ ބަރަކާތް ލެއްވުމަށްޓަކާ، ކަލޭގެފާނު އެބައިމީހުންގެ މުދަލުން އެ ޞަދަޤާތް ނަންގަވާށޭ، ޒަކާތް ނަންގަވާށޭ. އެމަ ލޮބެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން އެ ހޭދަކުރާ ފަރުޟު ހޭދަކުރުންތަކާ، އަޅުގަނޑުމެން ހޭދަކުރާ ސުންނަތް ހޭދަކުރުންތަކަކީ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ނަފްސުތައް ޠާހިރުވެގެންދާ ކަމެއް، އަޅުގަނޑުމެންގެ މުދާ ޠާހިރުވެގެންދާ ކަމެއް، އެ މުދާ އިތުރުވެގެންދާ ކަމެއް، އަދި ހަމަ އެއާއެކުގަ މުޞީބާތްތަކާ ބަލިމަޑުކަމުން ސަލާމަތްވެގެންދާ ކަމެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަވަނީ، "داووا مرضاكم بالصدقات." ތިބާމީހުން ޞަދަޤާތް ދީގެން ތިބާމީހުންގެ ބަލި މީހުންނަށް ޝިފާ ހޯދާށި، ފަރުވާ ހޯދާށި. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެންކަމާ އެކުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އެ އެއްޗެއް ހޭދަކުރާ ހިނދުގަ އަޅުގަނޑުމެންގެ ކިބައިން އެއިލާހު އެދިވޮޑިގަންނަވާ އަދަބުތަކެއް އެބަހުރި. އެ އަދަބުތަކާ އެއްގޮތަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އެދިވޮޑިގަންނަވާ މަގުގަ، އެދިވޮޑިގަންނަވާ ގޮތަކަށް އަޅުގަނޑުމެން ހޭދަކުރުން ގިނަކުރެވޭތޯ މަސައްކަތް ކުރަން މިޖެހެނީ. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އެ ހޭދަކުރާ ހޭދަކުރުމަކީ އޭގެ މިދެންނެވި މަންފާތައް އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ހޭދަކުރުމަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މިދަންނަވާ ކަންތައްތައް، އާދެ، މި އަދަބުތަކަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ. އާދެ، ފުރަތަމަ ކަމަކީ އިޚްލާޞްތެރިވުން. އާދެ، އަޅުގަނޑުމެން އެ ހޭދަކުރާ ހޭދަކުރުމަކީ އެކަމުގަ ދެއްކުންތެރިކަމެއް އޮވެގެންނެއް ނުވާނެ. މީސްތަކުންގެ ދޫތަކުން ތިމާޔަކީ އެއީ ހޭދަކުރާ މީހެކޭ ބުނޭތޯއެއް ނޫން. އަޅުގަނޑުމެން އެ ހޭދަކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިވާ ޙާލު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޝުކުރުވެރިވުމަށްޓަކާ ވެސް، އެ ޝުކުރުވެރިވުމަށްޓަކާ، ޙައްޤު ގޮތުގަ ޝުކުރުވެރިވުމަށްޓަކާ، އެއިލާހަށް އެންގެވި މަގުގަ، އެއިލާހަށްޓަކާ އަޅުގަނޑުމެން އިޚްލާޞްތެރިކަމާ އެކުގަ ހޭދަކުރަން މިޖެހެނީ. އެހެން ނޫން ކަމުގަ ވާނަމަ، އެ ޢަމަލަކީ އެއީ ބާޠިލް ޢަމަލެއް ކަމުގަ ވެ ހިނގާދާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، "إنما الأعمال بالنيات وإنما لكل امرئ ما نوى." ކޮންމެ ޢަމަލެއްވެސް ބިނާވެފަ މި އޮންނަނީ އެމީހަކު އެ ނިޔަތްގަތް ގޮތެއްގެ މައްޗަށޭ. ކޮންމެ މީހަކަށްވެސް އެމީހަކު އެ ނިޔަތްގަތް ކަމެއްގެ މައްޗަށް އޭނަގެ ހުރިހާ ކަންތަކެއް ބިނާވެފަ މި އޮންނަނީ. އެހެން ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ހިތުގަ އެ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަން އޮތް މިންވަރެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ދަރުމަޔާ ސަވާބު ދެއްވާނެ. އެހެންވީމަ، މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އިޚްލާޞްތެރިކަމެއް ނެތި، ދެއްކުންތެރިކަން، މީހުން، މީސްތަކުންގެ ދޫތަކުން އެމީހަކީ އެއީ ދީލަތި މީހެކޭ ބުނޭތޯ، އެގޮތަށް އެކަން މީހަކު ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކު ޤިޔާމަތްދުވަހު މޫނު ވަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ނަރަކަޔަށް އެއްލާލައްވާނެ ކަމެއްކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން މިދަނީ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް މުދާވެރިކަމާ ތަނަވަސްކަން ދެއްވީމާ، އެ ނިޢުމަތްތައް ދެނެގަނެ، އެ ނިޢުމަތްތަކުން އަދާކުރަންޖެހޭ ޙައްޤު އަދާކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހެނީ. وفي أموالهم حق معلوم. ﷲ އެބައިމީހުންގެ މުދަލުގަ ބަޔާންވެގެންވާ ޙައްޤުތަކެއް ލެއްވިއޭ، للسائل والمحروم. އެކަމަށް އެދި އަންނަ މީހުންނަށާ، އެކަމުން މަޙްރޫމްވެގެން ވާ މީހުން. އެހެންވީމަ، ފަޤީރުންނަށް، މިސްކީނުންނަށް އެމީހުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ނައިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެމީހުންނަށް ހޭދަކުރަން ޖެހޭ. އަދި އޭގެ އިތުރުން އަހަރުމެންނާ ހަމަޔަށް އެ ކަމަކަށް އެދި އަންނަ މީހާޔަށް އަޅުގަނޑުމެންނަށް ކުޅަދާނަކަން އޮތް މިންވަރަކުން އެމީހަކަށް، އެބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ﷲ އަށްޓަކާ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް. ލޮބުވެތި އަޚުން، ޞަދަޤާތް ކުރުމުގަ، ހޭދަ ކުރުމުގަ ދެން ވިސްނަން ޖެހޭ ދެވަނަ ނުކުތާޔަކީ، އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ ކަލަ ގޮވުމުން، އެއްޗެތި ގޮވުމުން. އާދެ، ޞަދަޤާތް ދިނުމަށްފަހު، އެ ޞަދަޤާތެއް ދީފަ އެ ވާހަކަ ގޮވައިގެން ނުވާނެ. ތިމަންނަ އޮންނާނެ މިހެން މިހެން މިކަން ކޮށްފައި، އެމަ ކަލަ ގޮވައިގެން ނުވާނެ. ނޫނިޔާ މި ޞަދަޤާތަކަށް ނުވަތަ ކަމަކަށް އެދި އަންނަ މީހާޔަށް އަޅުގަނޑުމެން އަޑުލާ، ހަޅޭއްލަވާ އެއްޗެތި ގޮވައިގެންނެއް ނުވާނެ. ބައެއްފަހަރަށް މީހުން ބުނާ އަޑު އިވޭނެ. ތިމަންނަ ކައިރިއަށް ހޭ އަންނަ އިނގޭނީ. ތިމަންނަ ކައިރިއަށް ހޭ އަންނަ އިނގެން ޖެހޭ. އެހެން މީހެއް ކައިރިއަށް ދާން ނޭނގުނީ ކީއްވެހޭ؟ މި އަނެކުންގެ ހިތުގަ ޖެހޭ ފަދަ ބަސްތައް އަޅުގަނޑުމެންނަށް ބުނެވޭތަން އެބަ ފެނޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިނަނީ އެފަދައިން އެކަން ނުކުރުމަށް، އެފަދައިން އެގޮތަށް ޢަމަލު ކުރާކަމުގަ ވާނަމަ، އެފަދަ މީހުންގެ ޞަދަޤާތްތަކަކީ އެއީ ބާޠިލު ޞަދަޤާތްތަކެއް ކަމުގަ ﷲ ލެއްވެވި. يا أيها الذين آمنوا، އީމާންވެއްޖެ މީސްތަކުންނޭ، لا تبطلوا صدقاتكم، ތިޔަބައިމީހުންގެ ޞަދަޤާތްތައް ބާޠިލު ނުކުރާށޭ. މީގެ އަޅުގަނޑުމެން އެބަ އިނގޭ ޞަދަޤާތްތައް ބާޠިލުވެގެން އެބަ ދާކަން. لا تبطلوا صدقاتكم بالمن والأذى. ކަލަ ގޮވުމުންނާ އެއްޗެތި ގޮވުން. އެހެން މީހުންނަށް ޞަދަޤާތް ދީފަ ދިން ވާހަކަ ގޮވުން. އަނެއްކަމަކީ އެ ޞަދަޤާތެއް ދިނުމުގެ ކުރިން އަޅުގަނޑުމެން އެއްޗެތި ގޮވުން، ހަޅޭއްލެވުން، އެކަމަށް ކަންބޮޑުވެގެން އެ އެއްޗެތި ކިޔާ ކިޔުން، އެއީ އޭގެ ތެރޭގަ ހިމެނިގެން ޝަކުވާ ކުރުން، ހޭދަ ކުރަން ޖެހުނީތީވެ އެ ކުރާ ޝަކުވާ. އެހެން ޞަދަޤާތް ދިނުމަށްފަހު އެ ވާހަކަތައް ދެއްކުން، އެގޮތަށް ޢަމަލު ކުރުން ވެގެން ދާނީ، ﷲ ބަޔާން ކުރައްވާ މިނަނީ، كالذي ينفق ماله رئاء الناس، މީސްތަކުންނަށް ދައްކަން އެ މުދާ ހޭދަ ކުރާ މީހެއްގެ މިސާލެއް. ولا يؤمن بالله واليوم الآخر، އަދި ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހެއްގެ މިސާލެއް. އެމަ ﷲ އާ އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހެއް ފަދައިން. އެމަ ވިސްނާލަމާ ހިނގާ، އަޅުގަނޑުމެން އީމާންކަން އަޅުގަނޑުމެން ކިބައިން ނަފީވެގެން ދާ ކަމަކަށް މިވަނީ. فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا. އެފަދަ މީހެއްގެ މިސާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، ބޮޑު ހިލަގަނޑެއްގެ މަތީގަ ވެލިތަކެއް ހުއްޓާ، އެ ވެލިތަކުގެ މައްޗަށް ފެން ނުވަތަ އެނޫންވެސް އެއްޗެއް އައިސްގެން އެ ވެލިތައް ފައިބައިގެން އެ ދާ ފަދައިން އެ މީހެއް އެ ކުރި ޞަދަޤާތަކީ އެއީ ނެތިދާ އެއްޗެއްގެ ގޮތުގަ ވެގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންކަމާ އެކުގަ އަޅުގަނޑުމެން ކަލަގޮވުމުން ދުރުހެލިވާން އެބަޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެން އެނގިގެން މިދަނީ، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް ބަސް ވަޙީ ނުކުރައްވާ، އެމީހުންނަށް ބައްލަވާވޮޑިގެން ނުވާ، އަދި އެމީހުންގެ ނަފްސުތައް ޠާހިރު ނުކުރައްވާ، މާނައަކީ އެމީހުންނަށް ފާފަ ނުފުއްސަވާ، އަދި އެމީހުންނަށް ގަދަފަދަވެގެންވާ ޢަޛާބު ދެއްވަވާ މީހުންގެ ތެރޭގަ ހިމެނޭ ތިން ބާވަތެއްގެ މީހުން. އޭގެ ތެރެއިން އެއްބާވަތެއްގަ މިއަންނަނީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މިއަންނަނީ ކަލަގޮވާ މީހުން. އެހެންކަމާއެކުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަށް ތިބާ ހުށަހެޅިގެން އެބަދޭ. އަނެއްކޮޅުން މި ދުނިޔެމަތީގައި ތިބާ ދިން ޞަދަޤާތުގެ މަންފާއެއްވެސް ނެތް. އެހެން ޙަޤީޤަތަށް ބުނާ ކަމުގަ ވާނަމަ، ޞަދަޤާތް ދީ، ޞަދަޤާތް ދިން ކަމުގަ ނުވެ، އޭގެ ފާފަ އެބަ އާދޭ. އާޚިރުގަ ތިމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނަހީ، އެއީ ﷲގެ އަމުރަކާ ޚިލާފަށް ވުނީތީ އެ ފާފަ މި އަންނަނީ. ﷲ މި އަންގަނީ، لا تبطلوا صدقاتكم بالمن والأذى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރަނީ ޞަދަޤާތް ދީފަ، އެ ޞަދަޤާތްތައް ބާޠިލު ނުކުރާށޭ، އަހަރުމެން އެކަން މި ކުރެވެނީ. އަނެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޤިޔާމަތްދުވަހު ގަދަފަދަވެގެންވާ ޢަޛާބު ލިބިގެން މިދަނީ. ހޭދަކުރުމުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އަދަބުތަކަށް ބަލާފިޔަ ދެން އޮތް ކަމަކީ، ތިމާ އަތުގައި އެންމެ ރަނގަޅު އެއްޗަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއީ އެންމެ ރިވެތިވެގެންވާ ފަރާތް. އެ އިލާހު ލޯބިވޮޑިގަންނަވަނީ އެންމެ ރިވެތި ރަނގަޅު އެއްޗެތި އަޅުގަނޑުމެން ހޭދަކުރުމަށް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم. ތިބާމީހުންނަށްޓަކާ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި ރަނގަޅު ތަކެތިން ތިބާމީހުން ހޭދަ ކުރާށޭ. ومما أخرجنا لكم من الأرض. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިމުން ނެރުއްވި އަޅުގަނޑުމެންނަށްޓަކާ އެ ދެއްވެވި ހެޔޮ ރަނގަޅު ތަކެތިން އަޅުގަނޑުމެން ހޭދަ ކުރަންވީ. ولا تيمموا الخبيث منه تنفقون ولستم بآخذيه إلا أن تغمضوا فيه. އެމަ އެ މަސްހުނިކޮށް ގަޑުބަޑުކޮށްގެން އެއްޗެއް އެ އަޅުގަނޑުމެން އޮޅުވާލާ މަކަރު ހަދާ އެއްޗެއް ހޭދަކޮށްގެން ނުވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން އެ ހޭދަ ކުރާ އެއްޗަކީ ރަނގަޅު އެއްޗެއް ކަމުގަ ނަހަދާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންގެ އެ ޢަމަލު ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން ލޯބި ކުރާ އެއްޗަކުން ހޭދަކޮށްގެން ނޫނިއްޔާ، ﷲ އަޅުގަނޑުމެން ކިބައިން އެކަން ޤަބޫލު ނުކުރައްވާނެކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އެމަ ﷲ ބަޔާން ކުރައްވާފަ މިނަނީ، لن تنالوا البر حتى تنفقوا مما تحبون. لن تنالوا البر، އެއްވެސް ހެޔޮކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބައިން ޤަބޫލު ނުކުރައްވައޭ، އަޅުގަނޑުމެން އެ ލޯބި ކުރާ އެއްޗަކުން އަޅުގަނޑުމެން ހޭދަ ކުރައްޖައުމަށް ދާންދެން. މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މަޤުބޫލުވެގެންދާ ޢަމަލެއްކަމުގަ ވެގެން މިދަނީ. އަދި އަޅުގަނޑުމެން ކުރާ އެހެން ޢަމަލުތައް ވެސް ﷲ ޤަބޫލު ކުރައްވާ ކަމެއްކަމުގަ ވެގެން ދަނީ. އަޅުގަނޑުމެން އެ ހޭދަ ކުރާ އެއްޗަކީ އެއީ އަޅުގަނޑުމެން އަތުގައި އެންމެ ރަނގަޅު، އެ އެއްޗަކަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވާ، އެ އެއްޗަކަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ލޯބި ކުރާ އެއްޗެއް ކަމުގަ ވާން މިޖެހެނީ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ޢަމަލުތަކަކީ އެއީ ހެޔޮ ޢަމަލުތަކެއް ކަމުގަ ވެގެން މިދަނީ. އާދެ، ހޭދަ ކުރުމުގަ ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން މެދުމިން އިޚްތިޔާރު ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ އަޅުގަނޑުމެން ހޭދަ ކުރުމުގަ މިދެންނެވި ފަދައިން ތިމާ ލަދުވެތިވާން ޖެހޭ ޙާލަތަކަށް ގޮސްގެން ވެސް ނުވާނެ. އަދި ހަމަ އެއާއެކުގަ މުއްބާރު މީހެއް ކަމުގަ ވެގެން ވެސް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންގެ ސިފަތައް ބަޔާން، މުއުމިނު އަޅުތަކުންގެ ސިފަތައް ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާ މިނަނީ، والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. އެހެން އިސްރާފެއް ވެސް ނުކުރޭ، މުއްބާރެއް ވެސް ނުކުރޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ހޭދަ ކުރުމުގަ މެދުމިނަކަށް އެ ހޭދަ ކުރުން. މާނައަކީ ތިމާ އެއްކޮށްވެސް މުން ހުޅުވާ ނުލާށޭ، އަދި އެއްކޮށް މުއްބާރު ވެސް ނުކުރާށޭ. އަބަދުވެސް އެ މެދުމިނުގަ އަޅުގަނޑުމެން ތިބުމަކީ، ހުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ބާއްޖަވެރިކަން ލިބިގެން ދާނެ ކަމެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ވަރަށްވެސް ގިނަގުނަ ޞަދަޤާތްތައް، ކުރެވިދާނެ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އެގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެއްކަމެއް މިސްކިތެއް ބިނާކުރުން. إنما يعمر مساجد الله من آمن بالله واليوم الآخر. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ މިސްކިތްތައް އިމާރާތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ތިމާ އަމިއްލައަށް މިސްކިތެއް އެއްކޮށް ބިނާ ނުކުރެވޭ ކަމުގަ ވާނަމަ، މިސްކިތެއް ބިނާ ކުރާ ބަޔަކަށް އެހީތެރިވެ، އެކަމުގަ ތިމާގެ އެ ޙިއްޞާ އޭގަ ބައިވެރި ކުރުމަކީ އެވެސް ހަމަ އެ ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރަން، من بنى مسجدا، ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މިސްކިތެއް ބިނާކޮށްފި މީހާ، من بنى مسجدا يبتغي به وجه الله بنى الله له مثله في الجنة. ސުވަރުގޭގަ އެ މިންވަރު. އެހެން ބަސްފުޅަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އެ ބަސްފުޅުގެ މާނައިން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ދޫންޏެއްގެ ހާލީގެ މިންވަރު ވެސް މީހަކު އެ މިސްކިތެއް ބިނާ ކުރުމުގަ އެހާ ކުޑަ މިންވަރެއް ނަމަވެސް، އެ މާނައަކީ އެމީހެއްގެ ކުޅަދާނަކަން އޮތް މިންވަރަކުން އެމީހަކު ބައިވެރިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ހަމަ އެ މިންވަރު ސުވަރުގޭގަ އެ ދެއްވާނެކަން. ހަމަ އެގޮތަށް މި މަދަރުސާތައް ބިނާކުރުން ފަދަ ކަންކަން ކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އެއީ ޢިލްމު މަތިވެރި ކުރުމަށްޓަކާ ކުރެވިގެން ދާނެ ކަމެއް. އެ ޢިލްމު މަތިވެރި ކުރުމަށް މަސައްކަތް ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދަރަޖަ އެމީހުންނަށް ދެއްވާ، މަތިވެރިވެގެންވާ އެ ދަރަޖަ ދެއްވާ. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. އެމަ އެ ޢިލްމު ލިބިގެންވާ މީހުންނަކީ ﷲ ދަރަޖަ އުފުއްލެވި ބައެއް. އެހެން އެފަދަ ބަޔަކު އުފެއްދުމަށްޓަކާ އެ ބިނާކުރާ ބިނާކުރުމަކީ އެއީ މަތިވެރިވެގެންވާ ބިނާކުރުމަކަށް ވެގެންދާނެ. ޔަތީމުންނަށް އަޅުގަނޑުމެން ހޭދަކުރުން، އެ ޔަތީމުންނަށް އަޅާލުން، ޔަތީމުންނަށް އަޅާލުމުގެ މަތިވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، كافل اليتيم له أو لغيره أنا وهو كهاتين في الجنة. ސުވަރުގޭގަ ތިމަން ކަލޭގެފާނާ އެ މީހަކާ ވާނީ މިފަދައިންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ އިޝާރާތް ކުރައްވާ. މާނައަކީ އެހާވެސް ކައިރި އެ މީހަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެ ގާތްވެގެން ވާކަން ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށް މި ދޭހަވެގެން މިދަނީ. ހަމައެއާއެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ޖިހާދު ކުރުމަށް އަޅުގަނޑުމެން ހޭދަކުރުން. އެހެންވީމަ އެއީ އެވެސް މަތިވެރިވެގެންވާ ހޭދަކުރުމެއް. މާނައަކީ ﷲގެ މަގުގަ އަޅުގަނޑުމެން އެ ކުރާ ހޭދަކުރުން. ހަމައެއާއެކުގަ މި މީސްތަކުންނަށް ފެން ލިބޭނެ މަގެއް. އެވެސް އަޅުގަނޑުމެންނަށް ދަރުމަޔާ ސަވާބު ލިބިގެން ވާ ކަމެއް. އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރިވާވެގެން ވަނީ، އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާކުރި ޙަދީޘް ބަސްފުޅަކުން އެނގިގެން މިދަނީ، މީހަކު މަގުމަތީގަ ހިނގާފަ މިދަނީ، އެ ހިނގާފަ ދިޔަ މަގުމަތީގަ އޭނާ ވަރަށް ބޮޑަށް ކަރު ހިއްކައިގެންފި. ކަރު ހިއްކައިގެން ފެންބޮވާފަ ހުރީ، އޭނދު އޭނަ ފެންނަނީ ވަޅެއް. ފެނިގެން އެ ވަޅަށް އޭނަ މި ފައިބަނީ، ފައިބައިގެން އޭނަ ފެންބޮއެގެން އެ ވަޅުން އަރަނީ. އެރިއިރު އޭނަ މި ފެންނަނީ ކުއްތާއެއް. އެ ކުއްތާ މިއޮތީ ފެން ބޮވައިގަނެގެން އޭތީގެ ދޫ ނެރިގެން މިއޮތީ. ފެން ބޮވައިގެންފާވާ ހާލުގަ ކުއްތާއެއް ފެން ބޮވާފާވާ ތަން މި ފެންނަނީ. އެހިނދު އޭނާ މި ހިތަށް އަރަނީ، ތިމަންނަ މީގެ ކުޑަ އިރުކޮޅަކު ކުރިން ތިމަންނަ ވެސް އެ ފެން ބޮވައިގެންފާ ވީ ފަދައިންނޭ މި ކުއްތާ ވެސް އެއޮތީ. އެއާއެކުގަ އޭނަ މި ފައިބަނީ އެއްކަލަ ވަޅަށް. ވަޅު ކައިރިއަށް މި ފައިބަނީ. ފައިބާފަ އޭނަގެ އިސްޓާކިއަށް ނުވަތަ ޚުއްފު، އޭނަ މި ކުރީ ޒަމާނުގަ މި އަރާ އުޅޭ އެއްޗެއް ޚުއްފު އެއީ. އެ ޚުއްފު ހިފައިގެން އޭނަ މި ފައިބަނީ. ފައިބައިގެން އެޔަށް ފެން އަޅައިގެން، ޚުއްފު ބާލާފަ، ޚުއްފަށް ފެން އަޅައިގެން، އޭގެ ހިފަހައްޓައިގެން މައްޗަށް މި އަރަނީ. އަރާފަ އޭނަ އެ ކުއްތާޔަށް ފެން ދިނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށް އޭނަ ޝުކުރުވެރިވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ޝުކުރުވެރިވެވޮޑިގެންނެވި. އަދި އޭނަގެ ފާފަތައް ފުއްސަވައިދެއްވި. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންނެވި އޭނަގެ ޢަމަލަށް. އެ ކުއްތާޔަކަށް ފެންދިން ކުއްތާޔަކަށް، އަޅުގަނޑުމެން މުސްލިމުންގެ ނިސްބަތުން ބަލައިފި ކަމުގަ ވާނަމަ، އެ ކުއްތާޔަކީ އަޅުގަނޑުމެންނަށް ނަޖިސެއް، ނަޖިހެއް. އޭގެ އަތްލުން ނަޖިސްވެގެންދާ ޙާލަތް، ކުއްތާގެ ކުޅު ޚާއްޞަކޮށް. އެހެންވެ އެ ޙާލަތުގަ ވާ އެއްޗަކަށް އަޅުގަނޑުމެން ފެން ދިން ކަމަށްޓަކާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިދެންނެވި މަތިވެރި ދަރަޖަ އެ ދެއްވަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ދީނީ ކަންކަމަށް އެކި އެކި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ހޭދަ ކުރެވިދާނެ. ދީނީ ކަންކަން ޕްރޮމޯޓް ކުރުމަށްޓަކާ، ދީނަށްޓަކާ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތައް، ދީނީ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ހޭދަ ކުރެވިދާނެ. ފަޤީރުން މި ރޯދަވެރިޔާއަކަށް ރޯދަވީއްލުން ދިނުން ވެސް އެއީ ހޭދަކުރުންތަކުގެ ތެރޭ މަތިވެރިވެގެންވާ ހޭދަކުރުމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ، "من فطر صائما"، މީހަކަށް ރޯދަވީއްލުމެއް ދީފިޔާ، "كان له مثل أجره"، އޭނައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިޔާއަށް ދެއްވާ ދަރުމަޔާ ސަވާބު ދެއްވާނެ، "غير أنه لا ينقص من أجر الصائم شيئا"، އެ ރޯދަވެރިޔާގެ ދަރުމަޔާ ސަވާބުން އެއްވެސް މިންވަރެއް އުނިނުވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެކަން. އަދި ހަމަ އެއާއެކުގަ ތަފާތު އެކި އެކި ޗެނަލްތައް އެބަހުރޭ، ރޭޑިއޯ، ޓީވީ، އަދި ދީނީ ދަޢުވަތުތައް ފަތުރުމަށްޓަކާ މަސައްކަތްކުރާ މިފަދަ ޗެނަލްތަކަށް އަޅުގަނޑުމެން ހޭދަކުރުމަކީ ވެސް އެއީ ރަނގަޅު ހެޔޮ ހޭދަކުރުންތަކު ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިނަނީ. އަދި ހަމަ އެއާއެކުގަ ދީނީ ފޮތްތަކާ މިފަދަ ކަންކަމާ ބެހޭ މަސައްކަތްތައް ކުރާ މީހުންނާ އެފަދަ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ހޭދަކުރުމަކީ އެއީ ރަނގަޅު ހޭދަކުރުންތަކެއް ކަމުގަ ވެގެން މިދަނީ. ހަމަ އެއާއެކުގަ ފަޤީރުންނާ މިސްކީނު، އެ މިސްކީނުން ބޭތިއްބުމަށްޓަކާ، އެމީހުންގެ މަސްލަހަތަށްޓަކާ އެ ބިނާކުރެވޭ މަރުކަޒުތަކާ މިފަދަ ތަންތަނަށް އަޅުގަނޑުމެން ހޭދަކުރުމަކީ އެއީ، މާނައަކީ ޔަތީމު ޚާނާތަކަށް އަޅުގަނޑުމެން ހޭދަކުރުމަކީ އެއީ، އަޅުގަނޑުމެންނަށްޓަކާ ކުރެވޭ ރަނގަޅު ހެޔޮވެގެންވާ ހޭދަކުރުންތަކެއް ކަމުގަ ވެގެން ދަނީ. ކޮންމެއަކަސް އަޅުގަނޑުގެ ވަގުތު ހަމަވުމާ ގާތަށް ދިޔައީތީވެ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ކުޑަކުޑަ ވާހަކަޔަކުން. އާދެ، ދިވެއްސަކަށް ދިމާވި ކަމެއް. އޭނަ މައްކާޔަށް ގޮސް މި އުޅުނީ، އުޅުނިއިރު އޭނަގެ އަތުގަ މިއޮތީ ބަރާބަރު 50 ރިޔާލް. އެ 50 ރިޔާލް ހިފައިގެން އޭނަ ބޭރަށް މިދިޔައީ، އޭނަ ދޮންނަން ދިން އެތިކޮޅެއް ބަލަން. އެ ދޮންނަން ދިން ލޯންޑްރީއަށް ދޭން މިޖެހެނީ 10 ރިޔާލް. ދީފަ، 10 ރިޔާލް ދީފަ ދޮންނަން ދިން އެތިކޮޅު ހިފައިގެން މި އަންނަނީ. އައި މަގުމަތީގަ ދެމަފިރިޔަކު ރޮއެފަ، ބޮޑުސިނގާ ދެމަފިރިން އައިސް ރޮއެ ރޮއެފަ މި ބުނަނީ 30 ރިޔާލު ދީބަލާށޭ. ދައްކަނީ ޓިކެޓު. ބުނަނީ ތިމަންނަމެން މަދީނާއަށް ދާން ވެގެން ދެ ޓިކެޓު ގަތީމޭ، އެއް ޓިކެޓު ގެއްލިގެންނޭ، އެންމެ ޓިކެޓެކޭ މިހާރު މިއޮތީ، އެހެންމަ ޓިކެޓެއް ގަންނަން 30 ރިޔާލެއް ދީބަލާށޭ. އެއްކަލަ 50 ރިޔާލުން 10 ރިޔާލު މި ލޯންޑްރީއަށް ދިނީ، ބާކީ 40 ރިޔާލު އޮއްވަ އޭގެ ތެރެއިން 30 ރިޔާލު ދޭން. އެހިނދު އޭނަ ހިތަށް އެރީ ތިމަންނަ ކައިރިން ހޭ މިއައީ މިއޮން އެންމެން ގަނޑު މިތާ އޮއްވަ. އެއާއެކު ދެން ހިތަށް މިއެރީ ﷲ ތިމަންނަ އިމްތިޙާނެއް މި ކުރައްވަނީ. އެހެން އަވަހަށް މި ދިނީ 30 ރިޔާލު. ބާކީ އޮތީ 10 ރިޔާލު. އެނބުރި ހިނގައްޖެ. ތަންކޮޅަކަށް ގޮސް ދާ އެނބުރިލާފަ އަތުވެއްޖެ. އައިސް ބުނެފި ތިމަންނަމެން ބަސް ސްޓޮޕާ ހަމަޔަށް ދާން ޓެކްސީއެއް އަރަން 10 ރިޔާލެއް ބޭނުން. 10 ރިޔާލު. ބާކީ އަތުގަ އޮތީސް 10 ރިޔާލު. އެ 10 ރިޔާލު ދިނީ ﷲ އަށްޓަކާ. އެނބުރި ގެޔަށް އައި. ގެޔަށް އައިސް އެއްކަލަ ކޮތަޅު ހޮޓަލަށް ލާފަ މިދީ މިސްކިތަށް. މަސްޖިދުލް ޙަރާމްގެ ތެރެއަށް ވަދެގެން މިއޮތް ދަނީ. ވަދެގެން ގޮސް ގޮސް ހުއްޓަ މީހަކު ތަންކޮޅެއް ދުރުން މިހެން ހަނާ އަޅާލާ ގޮވާލަނީ. ގޮވާލާ ބުނީ އައިސް ބަލާށޭ. ދިޔާމަ ވާހަކަ ދައްކާ އެކަކު އަނެކަކު ތަޢާރަފް ވެލާ ވާހަކަ ދައްކާ ހަދާލި. ހަދާލާފަ ބުނީ ނަގާފަ މިދަނީ 1000 ރިޔާލް. އޭނަ ބުނަނީ ތިމަންނައަކީ އިންޑިއާގެ މަޝްހޫރު ވިޔަފާރިވެރިއެކޭ، ތިމަންނަ އެހެމަ ހޭދަކޮށްލަން ވެގެން 1000 ރިޔާލަށް މިދެނީ. އެހެމަ 1000 ރިޔާލު ހިފައިގެން ގެޔަށް އުފަލުން މިއައީ. ގެޔަށް މި ހޮޓަލަށް އައިސް ވަންތަނަށް އެ ދިޔަ ގުރޫޕުގަ ގޮސް ހުރި ރާއްޖޭގެ ތަނަވަސްކަމުގެ އަހުލުވެރިޔަކު ވެސް އޭނައާ ބައްދަލުކޮށްލާފަ ބުނި ކޮބާ މި ކުދިންނަށް ހަދިޔަލެއް ގަންނަން ވާނު ހެއްޔޭ ކިޔާފަ މިދެނީ 300 ޑޮލަރު. ގާތްގަނޑަކަށް އަނެއް 1000 ރިޔާލު. ވިސްނާބަ، ﷲ އަށްޓަކާ އެ ހޭދަކޮށްލި ކުރުމުން އޭނަގެ ބަދަލު ﷲ އެ ދުވަހުން ދުވަހަށް އެ ދެއްވި. އެހެން ﷲ ވަޙީ ކުރެއްވި އެ ބަސްފުޅުގެ ތެދުކަން އަޅުގަނޑުމެންނަށް އެނގެނީ. والله يضاعف لمن يشاء، ﷲ އިރާދަ ކުރެއްވި މީހަކަށް އެއަށްވުރެ އިތުރު ކުރައްވަ، އިތުރު ކުރައްވަ. ލޮބުވެތި އަޚުން، ވިސްނާބަ، ﷲ އަށްޓަކާ 40 ރިޔާލަށް ހޭދަކުރި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލުގަ 2000އަށްވުރެ ގިނަ ރިޔާލް އެ ދެއްވެވި އެ ދުވަހު ވަގުތުން ވަގުތަށް. އެހެން ﷲ އީ ކުޅަދުންވަންތަ ތަނަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެހެން އެ ތަނަވަސްކަމުގެ ވެރި ރަސްކަލާނގެ. އެހެން އެ އިލާހަށްޓަކާ އަޅުގަނޑުމެން ހޭދަކުރަންވީ، އަޅުގަނޑުމެން ތަނަވަސްކަން ހުރި މިންވަރަކު. ތިމާ އަތުގަ 2 ރުފިޔާ އޮވެއްޖިއްޔާ، ބައި ރުފިޔާއެއް ހޭދަކޮށްފި ކަމުގަ ވާނަމަ، އެކަން ވެގެން ދާނީ ތިމާގެ މުދަލުގެ ހަތަރު ބައިކޮށްފަ އެއްބައި ﷲ އަށްޓަކާ ހޭދަކުރި ކުރުމަކަށް. އެހެން އަޅުގަނޑުމެން އަތުގަ އޮތް މިންވަރަކުން އޮތް އެއްޗެއް ﷲ އަށްޓަކާ ހޭދަކުރާ ބައެއް ކަމުގަ ވެގެން ދާނީ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާ، އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް އިތުރު ކުރައްވާ، އަޅުގަނޑުމެންގެ މުދާ ޠާހިރު ކުރައްވާ، އަޅުގަނޑުމެންގެ ނަފްސުތައް ޠާހިރު ކުރައްވާ، ޤިޔާމަތްދުވަހު ނަރަކައިން ސަލާމަތް ކުރައްވާ، ސުވަރުގޭގަ ދާއިމަށް ދެމިގެންވާ، އަބަދަށް ދެމިގެންވާ މީހެއް ކަމުގަ ލައްވާނެ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.